ఈ రోజు నేను రీల్ చేద్దాం సుధా. చాలా కామెంట్స్ వచ్చాయండి. రిఫ్రిజిరేషన్, ఫర్మెంటేషన్ అని అన్ని కలిపి ఒక రీల్ చేసేద్దాం. ఫర్మెంటేషన్ అంటే అర్థం కాదండి, ఒప్పుకుంటాను, కానీ రిఫ్రిజిరేషన్ అంటే అర్థం కాదు చెప్పు. ఇవన్నీ సహజం. ఎట్లా అంటే గ్యాస్ వచ్చిన కొత్తలో అమ్మో గ్యాస్ వాడకూడదు అన్నారు. ఆ తర్వాత మొబైల్స్ వచ్చిన కొత్తలో రేడియేషన్ అన్నారు. అట్లాగే సాఫ్ట్వేర్ వచ్చినప్పుడు బ్యాంకుల్లో అమ్మో మా డబ్బులన్నీ ఏమైపోతాయి అన్నారు. ఆ తర్వాత ఆన్లైన్ బ్యాంకింగ్ ఇట్లాగే అన్నారు. ఇప్పుడు ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ వచ్చినప్పుడు కూడా నా ఉద్యోగాలన్నీ పోతాయి అమ్మో నాయన అంటున్నారు. కాబట్టి ఇక్కడ ఏం వింత లేదు. రిట్రోగ్రేడేషన్ ద్వారా మనకి ఫర్మెంటేషన్ లాగా అవుతుంది అని చెప్పాను. సబ్జెక్ట్ అర్థం అవ్వాలంటే డైరెక్ట్ గా నాతో మాట్లాడేస్తే ఈజీగా తెలుస్తుంది మీకు, లేదా వీలు చూసుకుని కామెంట్ రిప్లై పెడతాను. ఇంకొకటి ఏంటంటే రిఫ్రిజిరేషన్ అంటున్నారు కదా, రిఫ్రిజిరేషన్ అన్‌న్యాచురల్ కాదు, అన్‌ట్రెడిషనల్. అందరికి ఇబ్బంది వచ్చేటైతే ఎవరు వాడరు కదా, ఇది ప్రాసెస్ అన్నమాట. మీకు ఇంకో చిన్న కంపారిజన్ కూడా చెప్తాను. ఎట్లా అంటే వేడన్నం తింటే చాలా ఈజీగా తొందరగా అరిగినట్టు అనిపిస్తుంటుంది, అదే చల్లడన్నం తింటే బరువుగా ఉంటుంది. ఇదే ప్రాసెస్ నేను కొంచెం థియరిటికల్ చెప్పాను. ఇటువంటివి ఇంకా ఏదైనా మీకు డౌట్స్ ఉన్నట్టయితే ఈ రీల్ కింద కామెంట్ చేయండి. మీ ప్రసాద్ కొంజేటి. థ్యాంక్ యూ సో మచ్.